สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะวางแนวทางของฮานอยค่ะคลิปนี้ คลิปนี้เป็นของฮานอยเนาะค่ะ ฮานอยมีทุกมื้อออกทุกมื้อค่ะ รูดสามนอยในช่องของเจ๊ตาพารวยเนาะค่ะ สามรอบสามนอยก็จะมีพิเศษ ปกติ VIP พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามนอยในช่องเจ๊ตาพารวยเนาะค่ะ คลิปนี้ก็จะมีสี่เซียนคือเก่าค่ะพี่น้อง มีสี่เซียนคือเก่าสี่ท่าน เจ๊ปากแดง แนวทางพ่อเก่ง อ.สมใจ เจ๊ตาพารวยค่ะ สี่ท่านสี่เซียน ในคลิปฮานอยเนาะค่ะ เอฟซีเจ๊ปากแดงเป็นจังใดแน่น้อพี่น้องเมื่อวานนี้ มีไผได้ไผตามเพิ่นบ่ หมานนำเจ๊ปากแดงบ่ค่ะ ฮานอยเมื่อวาน เพิ่นก็เข้าไปรอบหนึ่งอยู่เนาะพี่น้อง เข้าหนึ่งรอบ ปกติ 488 บนสามตัว 62 ล่าง เพิ่นเข้าไป 88 บนเนาะค่ะ เข้าอยู่รอบหนึ่ง ตัวเบิ้ล 88 เนาะค่ะ ยังบ่ทันได้บ่ทันตามกะพิจารณาเบิ่งมื้อนี้ต่อค่ะ ตอนแลงรูดสามนอยกับเจ๊ปากแดงเนาะ พิจารณาใหม่ไปต่อ มื้อนี้วันที่ 1 ธันวาค่ะ เป็นวันที่ 1 ธันวา เอามาตามต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เพิ่นให้มาวางตลอดเนาะค่ะ เจ๊ปากแดงรูดสามนอยค่ะ เอฟซีเตรียมแคปหน้าจอ ชอบก็จัด ขัดก็ผ่าน รูดสามนอยกับเจ๊ปากแดงค่ะ เอา เอฟซีมาลุ้นกันใหม่ ไปต่อค่ะ ไปต่อมื้อนี้รูดสามนอย วิ่งรูดค่ะ เจ๊ปากแดงเพิ่นให้มา 2 กับ 6 สองตัวสี่หางค่ะ 42 25 60 61 เบิ้ล 22 66 สามตัวค่ะ สามหาง 2606 61 224 วิ่งรูด 2 กับ 6 เด่น 2 รอง 6 เด่น 2 รอง 6 ค่ะ สองตัวเน้น 24 กับ 60 สามตัวเน้นสองหางค่ะ 260 224 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง รูดสามนอยมื้อแลงเนาะค่ะ ฮานอยมีทุกมื้อ ออกทุกวันเนาะ ช่องเจ๊ตาก็จะมีรูดสามนอยค่ะ สามนอยกับสี่เซียน มีสี่ท่านเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอไปต่อ สามนอยกับเจ๊ปากแดงเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ต่อไปเจ๊ตาพารวย เจ๊ตาหลุดไปเด้อค่ะ เมื่อวานวันที่ 30 เนาะค่ะ ขอโทษขออภัยเอฟซีค่ะ แนวทางของเจ๊ตาบ่เดินบ่เข้า ฮานอยรูดสามนอยบ่เดิน บ่เดินจักรอบเนาะพี่น้อง วันที่ 30 ขออภัยหลายๆ หลุดไป หลุด เก่าหลุดไปใหม่มาเนาะค่ะ มื้อนี้วันที่ 1 มาไปต่อ ขออภัยหลายๆ ที่แนวทางเจ๊ตาบ่เดิน วันที่ 1 แล้วค่ะ มื้อใหม่วันใหม่ไปต่อค่ะ ไปต่อวันใหม่กับเจ๊ตาพารวย รูดสามนอยเนาะ อิหยังก็เกิดขึ้นได้ อะไรก็เกิดขึ้นได้หมดละพี่น้อง บ่ว่าเบิ้ลสองตัวสามตัวเนาะ เป็นเพียงแนวทาง เป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ เก่าหลุดไปใหม่มาค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ เข้ามาคอมเมนต์ เข้ามากดไลค์กดแชร์ บ่ว่าจะเป็นคลิปใดเนาะ เพิ่นเข้ามารับชมรับฟัง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามารูดสามนอยกับเจ๊ตาค่ะ วิ่งรูด วิ่งรูดสามนอยค่ะ วิ่งรูดสามนอย เจ๊ตาให้ 7 กับ 5 ค่ะ 7 กับ 5 7 กับ 5 สองตัวสี่หาง 78 79 50 51 ค่ะ เบิ้ล 77 กับ 55 สามตัวค่ะ สองหาง 750 551 วิ่งรูดค่ะ เด่นท่อกัน 7 กับ 5 สองตัวค่ะ เน้น 79 50 สองหาง เจ๊ตาเน้นให้สองหาง 79 กับ 50 เด้อค่ะ สามตัวนี่เน้นหางเดียวค่ะ 750 เอา ฮานอยค่ะ รูดสามน้อยมื้อแลง ไผจะไปต่อกับแคปหน้าจอกับเจ๊ตาเนาะ ไปต่อค่ะ ฮานอยมีทุกมื้อ ออกทุกมื้อค่ะ หลุดไปมื้อวาน มื้อนี้มาแก้ใหม่ค่ะ เอฟซี พี่น้อง หลุดมื้อวานมาใหม่ พิจารณาใหม่ค่ะ แม่นบ่ มื้อวานหลุดไป เก่าหลุดไปใหม่มาเนาะพี่น้อง เก่าหลุดไปใหม่มา อ.สมใจค่ะ อ.สมใจ มื้อวานนี้วันที่ 30 ค่ะ เข้าไปแต่วิ่งรูด 32 กราบขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ วันที่ 30 บ่เข้า จับคู่ไม่มาเนาะค่ะ จับคู่บ่มา บ่มี ขอโทษขออภัยแทนเพิ่นหลายๆ เนาะ วิ่งรูดค่ะ อ.สมใจ รูดสามน้อย มื้อนี้เพิ่นให้มา 5 กับ 8 ค่ะ 5 กับ 8 สองตัวสี่หางค่ะ 56 57 83 82 เบิ้ลค่ะ 55 88 สามตัวค่ะ 582 557 วิ่งรูดเด่น 5 เด้อค่ะ อ.สมใจ เด่น 5 ตัวเดียว เด่น 5 ตัวเดียวค่ะ รอง 8 เน้น 57 กับ 82 สามตัวค่ะ 582 อ.สมใจ รูดสามน้อยค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง มาไปแคปหน้าจอไว้เนาะค่ะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ เพิ่นให้แนวทางมาวางตลอด เจ๊ตาเป็นกำลังใจให้ค่ะ ถึงแนวทางจะหลุดไป ก็เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ มาไปต่อเป็นของใคร แนวทางพ่อเก่งค่ะ เอา เอฟซี แนวทางพ่อเก่งเป็นจังใดค่ะ ได้รูดสามน้อยนำเพิ่นบ่มื้อวานนี่ แนวทางพ่อเก่งวันที่ 30 เนาะ เอฟซี เป็นจังใด มีไผตามไผได้บ่ รอบปกติค่ะ เพิ่นเข้าไปรอบหนึ่งเนาะ เข้าไปรอบหนึ่ง แนวทางพ่อเก่งปกติ สามตัวบนออก 488 ค่ะ 62 ของแนวทางพ่อเก่งเพิ่นออกตัวกลับเนาะค่ะ มาตัวกลับ 26 ฮานอยเพิ่น 26 26 62 เนาะ คันมีไผได้ก็ดีใจนำค่ะ คันมีไผได้ไผตามแนวทางพ่อเก่งเนาะ เอฟซี เพิ่นก็รอคอยถามหาอยู่ค่ะ มีเอฟซีถามหาเพิ่นอยู่ แนวทางพ่อเก่ง มาไปตามต่อค่ะ ตามต่อ ตามต่อวันที่ 1 มื้อแลงเนาะค่ะ รูดสามน้อย รูดสามน้อย แนวทางพ่อเก่ง ตามต่อไปใหม่ รูดสามน้อย วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 5 สองตัวสี่หาง 46 47 53 52 เบิ้ลค่ะ 44 หางเดียวค่ะ หางเดียว แนวทางพ่อเก่งให้ 44 สองตัว สามตัวสองหางค่ะ สองหางสามตัว 552 474 ค่ะ เตรียมแคปหน้าจอเด้อพี่น้อง ไผจะไปต่อกับแนวทางพ่อเก่ง รูดสามน้อย พ่อเก่งเด่นค่ะ เด่นท่อกัน 4 กับ 5 เน้น 47 กับ 52 สามตัวเน้นหางเดียวค่ะ 474 แคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่ง รูดสามน้อยเนาะค่ะ ฮานอยออกทุกมื้อ ช่องเจ๊ตาก็จะมีรอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบ VIP 1 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องเนาะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับรูดสามน้อย ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ